వెల్కమ్ టు ఒమేగా ఇండియా టీవీ న్యూస్. మెదక్ కలెక్టరేట్ లో చేపట్టిన వన మహోత్సవంలో ఎస్సీ ఎస్టీ కమిషన్ చైర్మన్ బక్కి వెంకటయ్య మొక్కలు నాటారు. ల్యాండ్ అట్రాసిటీ కేసులపై సమీక్ష సమావేశంలో పాల్గొనడానికి విచ్చేసిన ఆయన వన మహోత్సవంలో పాల్గొన్నారు. ప్రతి ఒక్కరూ మొక్కలు నాటాలని, వాటిని సంరక్షించాలని అన్నారు. ఈ కార్యక్రమంలో అదనపు కలెక్టర్ నాగేష్, ఆర్టీఓ రమాదేవి, ఆయా శాఖల అధికారులు తదితరులు పాల్గొన్నారు. కలర్ అచ్చడిది తీసినాం.